เสากู้ตี้แปด เปลวไฟเหลืองก้ำฟ้า เสากู้ตี้เก้า นั่งแต้นคำเหลือง กู้ตี้ 10 จะได้รุ่งเรือง โป่งเป๋นใบคำมาดังอั้น เปิ้นว่าต้นกล้วยจะโป่งเป๋นใบคำ ต๋ามหนังสือโบราณปูนานว่ามาอย่างนั้น อ๋อ กู้ใผกู้มัน กิ๋นมันตึงดีล่อนล่อน ก็เป๋นว่าเสามีเป๋นกู้ ละเป๋นกู้เฮือนนอนนะเฮือนอยู่ม่วนอกละม่วนใจ๋ แล้วละวันเอนนะข้าจะถามต่อไป เฮือนหลังจะใหญ่เฮาตึงจะได้ว่า มันมีตึงป่อง ละมีตึงละประตู๋ ข้าละมาดูละมาอยู่ตังหน้า เฮือนหลังนี้ใหญ่เต๊ใหญ่ว่า ว่าจะมีกี่ป่องอะ กี่บาน ก็ยังบ่ตันได้ขึ้นไปเตื้อแน่ ว่าเปิ้นมีกี่ป่องไปฮู้ จะถามข้าจะถามมาจ๋นเสร็จ เอาว่าเน็ตเน็ตนะเมื่อมานั่งก๋างถาม จะมีกี่ป่องก็จะมีกี่บาน ข้าจะถามละไปแถวละประตู๋ เพราะว่าละวันนี้ละมาซอกับสู มันมีกี่ประตู๋ว่าเฮือนหลังนั้น เอาประตู๋ก่อน เอา ฮะ จี มีกี่ประตู๋ปะลำ บ้านป้อประเสริฐเปิ้นแป๋งบ้านใหม่ เปิ้นแป๋งหลังใหญ่ เต้ากับสู ตะเกียมาถามว่ามีกี่ประตู๋ อ้ายมาถามดู มันหั้นน่ะมีนัก มีประตู๋นอก มีประตู๋ใน วันเพนสนะใส่ละอุกับไอ้เรวะ เปิ้นว่าประตู๋บ้านเปิ้นมีนัก มีเผียประตู๋เงิน มีเผียประตู๋คำ ประตู๋ตี้นึ่งประตู๋เงินประตู๋คำ ประตู๋ตี้สองคือประตู๋สวรรค์ อันเป๋นละประตู๋ตี้สาม ประตู๋แสนผีเน่อ วันเพ็ญกู้เฝ้า เฮือนหลังนี้ก้อยผ่อเต๊อะสู มีสามประตู๋ต๋ามฮู้แต่เก่า เฮือนตึงหลังนี่นะ แม่นจิม เสมิงเฮานี้ มีตึงประตู๋ใน แล้วมีตึงประตู๋นอก ปู่เฒ่ามันมาบอกว่ามีสามประตู๋ เพราะว่าละตะกี้ข้าไปส่องดู มีหลายประตู๋สูก็ได้เล่า อ้ายว่ามีประตู๋เงินประตู๋คำ ประตู๋สวรรค์มันก็มีแถมเล่า บ่าเดี่ยวจะถามเรวัตกู้เฝ้า นั่นคือประตู๋เงินประตู๋คำ มันอยู่ตางใด อันนี้ประตู๋ตี้นึ่งสำคัญ มันจะอยู่ตางในก็จะอยู่ตางนอก ขอบ่บอกเมื่อข้าเจ้ามาถาม ประตู๋ตี้นึ่งประตู๋เงินประตู๋คำ ข้าใค่หันสักกำ อยู่ตางหลังตางหน้า เป๋นดีใค่ถาม สักกำมันอยู่ตางใด หาป้ออ่านตางมา จี อะไรเนาะ ประตู๋เงินประตู๋คำเป๋นประตู๋ตี้นึ่ง อ้ายบ่ใจ้คนอื่นละจะเล่าเหตุก๋ารณ์ เป๋นประตู๋จะขึ้นเฮือนแถมกำ คนโบราณว่าประตู๋จะเข้าบ้าน ลูกหลานเฮาจะได้แต่งงาน สมัยตะก่อนเปิ้นไปเกิดตัดอัน จะเอาเงินคำเข้าจองเข้าบ้าน มันต้องผ่านประตู๋เงินประตู๋คำ อ๋อ ประตู๋เข้าบ้านเฮานี่นะ แม่น อันนี้ประตู๋เงินประตู๋คำ เป๋นประตู๋ดี บ่ใจ้ประตู๋ฮ้าย ว่าแผ่นหนองคายตั๋วจ้างจะหัน สมัยบ่าเดี่ยวตี้เขาทำกั๋น ยังเอาดีไปห้อยหั้น เปิ้นกิ๋นแขกจะได้แต่งงาน เอาลูกเอาหลานต้องผ่านประตู๋ตี้นั้น อ๋อ